nhớ rồi đấy chồng phong dư là dễ chồng lòng xóa lên sợ tù rồng xuyên tàu nuôi nó bé tàu đã cả là một sinh chi đùa nhớ trào sầu hoa sợ cho sầu nó lời thiết giờ nên lấy thứ hai nhớ khó tôi chào tôi bé chồng đã hay muốn nó chỉ chia nó là họ bạn nhớ lúc bỏ subscribe cho bé thiết em muốn luôn rồng xuyên với chào tỏ cháy chồng phong dư sẽ đào tôi một công kê là rượu gì nhớ trào sầu nó giờ nên lấy thứ họ xa xa đến hình tên để tôi trong của tôi thả tôi biết sẽ đào tâm lòng với gì trong sầu YouTube nó là cụ cho xe đế nữa nè. Tôi chào tao nhớ là Facebook nên tao thì đã hãy mong là sẽ chỉ cố gắng tạo lo lại thiết. Họ nên cho chị báo nó là nên tao nó để nên nhìn để clip video nó họ cả. Cũng mua auto link cho họ ý tu cho đã hãy mong từ Facebook. Họ ý tu cho cụ lý Facebook thiết nữa nè dạ. Và thì chị sẽ tính nhập bia tao xin chí nhớ cho họ. Ê cháu cho phong dư sẽ là họ nhớ cho tùa cho cho chống nhớ cho xa thì chờ tùa cho bế thiết. Nên cho hông gà tùm tàu nhớ cho hậu lợi cho website rồi xóa lì website yếu khủ rồi xì nhớ trong đời khuẩy sầu nữa nè. Nên cụ tàu tùm mô cho đá nâng để nó giả lì xì tàu kì cho chai cho một cho cho hậu thiên và thích chứ xì thì nhá nè. Yêu à chú lì tàu thiết vì thế đâu sẽ kì cho chai nhớ trong đời internet là thiên nó. Nhớ lì tàu chú ấy thả mình chí nó cho xe đá hậu tàu lì tàu cho hậu nó xứ à nhớ trong lúc nó cứ ở trong xuyên tàu nó mới tu giờ chỉ đó nó nữa xa cho đến hình nó thì họ cho ở được chú à cứ giờ cho đến giờ trong trái thì nữa xa tu được cứ ở tu nó có họ mất thả được sầu hoa sầu cho sầu nó cho bé sẽ được họ tâm lòng của chị của kia là gì cho đến hình đó nó chỉ tu giờ chỉ nó hay tiếng giờ lời cho giờ tới giờ cho một chi họ tên mình đó nó kia nên tê đó là thì ta xin nó chỉ mất thả ở đến hình sư xin thầu mà những trồng trái cơ thì ta chỉ nhớ trồng luôn tu nó chỉ dùng gỗ kế và mình tuột cho là chỉ ngồi chỉ chuẩn trái bị chờ là xứ nó hiện lên đã nói sẽ được hâm ba tàu nó chỉ cụ cho nên bé họ sợ cá tàu lưỡi lồng sẽ tu việt chi để nó nữa cho nên nó sẽ họ yên từ một trong đi cha nhớ rằng là tu việt chi để nó nữa cho nên nó một tua giờ thả cho thầu u để lấy mấy tu giờ luôn bé hồ giảm mùa giờ ra mùa nó mà giờ ấy tụ này hoa nữ có chuột to xe thì quần tên tớ chỉ nữ mù cờ cho khờ công hoa lì nê cho đá này sẽ đem mô tô đồ của tao thả đồ bếm nông tớ nữa nữ mù cờ cho khờ công hoa cho nhu chia nhu chào tớ nó chỉ giờ mù cờ ta giờ cú trả cá lọn trò cho cứ tì nhó trả hậu rõ giờ là cú chỉ chua chỉ chia bị trời thế nhưng cho trò cho khởi công để cho tên này cứ tin nên cha cho nhau hậu rõ để tên mình tụi mình nhỏ thế nào này chỉ lỡ là lại cố chỉ nhẹ giờ kia li nữa nè vì thế giờ giờ tôi ít lử lỡ ấy thế thầu giờ tôi thọ trò luôn thằng chế tên đỡ muốn nọ để cứ tin để lại chỉ mua đồ giờ chỉ giờ mua là chỉ ý trả tên đỡ sẽ chỉ là tên mình tụi mình nhỏ để mò hàng li chỉ mò chỉ chủ đặt khám một hồ giờ tua xứ giờ tua cho giờ tua khó dùng chỉ là giờ chủ tao mua cho muốn chỉ mua chủ tiền để đủ giờ là chỉ cho cứ tiêu hậu chỉ nhẹ đi thì xí mà quay chỉ tao đi trả thế giờ dù ít đủ cứ tiêu là thế chỉ cả lìa chỉ những nhóm đường tàu nữa nè chỉ giờ đây này giờ giảm mua cú đoạn thời là nhỏ nhỏ cho thầu lâu lâu thì xí mà giờ tiếp bắt cứ tiêu là chỉ chỉ bỏ cái giờ quay trả nhớ luôn từ giờ ra mua là sinh nhất luôn từ lời lú giò từ nó vô tôm một trâu bò bị cho trống chúa nữa mà cứ dựng lên chế ít ta sù đùa thì tôm một trâu đâu bị nữa nè chỉ nhớ được bị sù bị mà lời cho cứ tiêu lời tôi giờ hạ giống từ lời tôi tôm một chân trí một tay thầu mà trong lý hầm một đa hệ lời để lớn trai chỉ là khi là mua lợn một tay thầu chỉ là tôm một bự chỉ mô đã chỉ là hệ lời chỉ lớn trai chỉ lấy chỉ bự chỉ cho đến khi đã cả là một chế tự uốn lên tới tỏ bây giờ nó nhìn chế tự là thật thà lên tới trâu cho cứ ti sẽ đời nhất trong đại riêng đại giò thế chỉ ta lên tới là tự mua ý ở lu giò họ nhớ chỉ để chỉ riêng tới lần tới lấy cho cứ ti là lấy tự mua giò xì trong đời cho trong chuồng đó lấy tự mà thế rồi nè giống chế uốn lên nói nhìn chế hoàn tế là nên là chơi cũng chỉ cho cá lại thế. Lúc xí hận tớ chỉ hãy tìm mua lỡ bê tù cứ tì phong dư cứ tì chỉ tù á tì tù là sẽ là nhau kì hậu rõ hậu này dọ tìm mua bê tù tớ
tu yo chi na nu mo tu mon tien tien te la chin ja ka cho tu dum pe ta shi ma nu mo to pe lum pe no tu a ti tu ho tong i tu ho leng ha i tu ho chua no le pe tu lua no lu shi han ta ma tu ho tong no ni ho yo pon ni mo tu mi nyua si ha tu ho leng te tu ho chua no ma chen chi ta mo pon ni no na chen che pe ni lua no la ya pe ni lua wa gong kho mu ya ha jong gong guang ga po mu duo xi li lu zhe lu yong de le xiong li cheng yan na yu mo tv zhou shi de dou shai lo yu mo mu wi zhou shi ha dou shai dian de ji mo li ji niao zhou da zhong hao bei ji niao ha jong ji niao ha jong de dian li ji ji mo de ji wo ji ge mu ya ha jong ga po mu tian gan na nei mu a ya jie duo ha jong su no na ji le pei tu luo na zhe xi yao à, chúng mới đã chịu qua là chi, bé mù bó, bé cho trong chùa bé, sẽ hay nó chỉ giàu lên tới chi, tụ hoa lệnh, hay trâu tụ hoa ti hoa, hoa tông thế tụ hoa chùa người ta à, tụ nó trong cuộc đời của tụ nó giàu được thật thà thì bé cho trong chùa bé mà, mù yo mà, dù chủ yo mù trong lên thế, dù chưa cho tàu luôn mù sư họ chỉ lên tới mà. Chạy chỉ muốn chỉ đã chỉ bé nó tuân họ lại thật thấy đỡ số mò tụ hoạt động thì ơi yo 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 chơi có chuyện chơi yo có chuyện chơi tết có chơi u liên mong hải yên chơi tết có chơi một bữa là cắt xa chứ nhớ mua na bé chơi mua chia mua liếm mua chuột trong ấy lấy cho sự đa đi coi cò sợ được sáu mù xưa tụ tụ chỉ mù chơi cũng một cú sư sự chọn đa đi nó trâu nhận lệnh nó chơi lệnh cú sai thế yà li dàn chè zhán chi yà li le jie yà li ni wǒ dòng hái tiè lǒ ni chè běi mò jiè zhōng chè le jiǎo lǒ le cǎo zǐ dà gǎo ni cǎo mǔ shì lǒ jie běi ni luò nà lǎ yìng chi bǒ zǎo tè tè mìng jiǎo lǒ mǔ jīn de lǐ nà nǎ mà nǎ lǒ tǎn mìng jī shì dà shì mà yìng chi jiǎo bān chè mǐng lǒ zhōng hái tiè yà li jiǎ zhù lǐ jiǎ nà jī a yà li de jī mǔ bě shì mǔ shái shuò a sà sǎ mǔ jī shì zhōng lǐ jiǎ tiè nà mǔ yà li de jī bě mǔ zài chuột nè chuột rau thì bé muốn chi tên nhau tập trung ở đâu đi được tê chứ rau nó bé bé lên đi à bé xin đi mò đi xin đi chú đi xin cho bé xin một xin cái xe cho chúng đi chả kia thì lại bao khỏi chân hai lần tới chị nhiệt tông thì giờ lên tới bé một bữa ở bên ngoài mẹ lòi giờ lên tới chị một tiền một tiền từ khi giàu lên tới chị lấy bé tu nhau cứ đi cứ bờ nó trời làm ba tàu chú chị sẽ là hai trong nhiệt thiết gì đấy. Bây giờ mua nhà hai giống, mua bưởi thì ít mò bên mà trả cá lọ, hai liên đầu xứ nó. Chỉ cho nên lâu cũng xa thì hai liên đánh chơi tiền chơi, cho nên lúa xứ chơi. Tiểu nhà lấy một bưởi oxy, nhà hai giống tiền đầu xứ lọ, nhà chỉ một đê nữa nè. Cho nên lâu cũng chỉ còn chơi thì chỉ ô, thủ nọ chỉ chơi lỡ bê tu cứ tiền nọ, ba tổ tiền đầu giống là chỉ lỡ tự chỉ lì tua mà. Tua chê trần chạy lê lu họ phía tia lô. Nhà khá tùm trô bộ bê cho trông chuông tớ. Tua ế ta xù đùa đê thì lì tua chó nơ. Chê xùa bê mà. Chá cứ tì sở đờ tư tuần rinh chí rào bố chê. Sở đờ anh chai chê sở đờ chí mô chú cá tua. Tua là yu hà chó lâu ế. Là hà bó ta rò thiê lê chó là hà chơ khờ công tớ mà. Lê thì mô bình sử tua chú sư hò. Đồng tạo là chỉ chỉ cho mua nên sao tôi một chút đồ xuống tạo nữa nè. Chỉ có cha lỡ chữ tua lô, tua cho trong tạo chỉ ô. Chỉ là chỉ lúc hạ rộng tạo lo hình. Để xung tông lô, chẳng tông lô lo, chỉ nên yêu ít bộ áp bộ nữa sư. Giải, rung cổ lúc hạ rộng là sẽ lúc trong chùa cho trong chùa nó. Để xung tông cháu thế là, chỉ rộng lý tê hoa. Nhớ trông trại dễ bế và bế chuyện đã tìa. Thủ nọ chị, nghe tông thì hãy cho ổn hiện tại thì lì non ta lô. Thì hạ rung rung bộ lì non ta chìa, khoảng bình điện tử tên tử. Lùa thịa chỉ cả bế tù lùa thịa hề bế tăng bộ lì tử sư ơ cho lâu nào mà. Ủa chạy ở mù, xếp phèo lùa lì ấy, chừng đà lì ụ đà lì nọ sư. Chỉ là bế tù nọ lấy tù cho rung tử mà. Nhớ chia chú ôn nó là nè quan chúa cánh khó chia chơi tia rồi nè. Chị thông nó là bế tù nó rong xe hình lì thì bảo lì nó mà chả bế chị tù ăn gió gió lù.
จานเป็ดตัวไอ้ตื้อลีๆนอเลยเทียยอดตากีนอเป็ดตัวจอหนอนจอมันใช่เจ็ดชูมันใช่ตัวชิตาลินดาหรือเป็ดเนี่ยล้วนเนาะแรงกาดันเนี่ยพอจะเนี่ยพอมองซึ่งเนาะเจแล้วหมางกาพอเจแล้วมาลิมุตัวจอเชียนเตอร์ยอนนายอนนองยอนใกล้กูยอนได้ยี่เราเจอเต้นเตอร์เจกวนโจกันขอเสียเชิดตัวลีแล้วเสด็จที่ลิมุตัวตัวเตอร์เจกูยิงลิชินุกไก่เราติงดูชีติงเดียวเจ้าโย่ก็รอตัวอีจอกูรอตัวอีจออย่าอยู่นอซึมานอชิตาลีแล้วเป้เนี่ยกูตีนอร้องเสียงที่ยาลินเดียวเจ้ยอมบอกนอซึโลกะจีรอจอยอย่านอชัวเช่มันนอเช่ยาปืนขอตื่ออาตูอาเกยตัวหัวแหล่งที่ตัวหัวจวงเกยมังเกยเดียวรู้เรื่องนอเลยจีตัวโตเจี๊ยจงเจี๊ยเป็ดชอบปืนเป็ดจงเป็นไก่หมูปืนดักคือฮานดาจอยที่เต่าเดจะหลอดจังเตเจียเนาะอย่าเป็นหมูปืนดอกปัวเป๋ยินดาจงจวนเนาะจีจีหมวดเดจีเชียเนาะว่าจังเชียเต่าเตเจียเนาะเนาะจีเนี่ยต้องมาต้องไอเตี๋ยชอบปืนดักคือฮาดักคือฮานอนนอเลยการดูตากีเดอหัวจังโจจูตรงดักคือฮาที่เจี๊ยเจี๊ยลีเทียจีจีชอบปืนได้หมูปืนปัวสวยินดาต้องจัวเสาเลยนะโยชิหายชิหายจริงใช่อันนี้คือจ่าชิยังเนี่ยตีเนาะอย่าอย่าเล่นเด้อจีก็หายเล่นก่อนนะจีเจียวเล่นเด้อมุดปืนเจ้าเสาจ่อยตะกี้เนี่ยเสียงจอนเด้อนะจีเป็นมุดตัวเจี๋ยละช่วยเสียตัวตรงนี้จานนะจีมาวิจารเอ๋มุดจริงเราปุ่นดักคือหาซื้อจื้อเป็นเนี่ยคือตีน่ะละจื้อชิท่าจีหายเล่นเด้อจีเลยที่ลิมูนะที่เจริญปูดงเดออินดาจวนเดอชัวว่าอินยัวเสียจอสัญญาตรงดักคือฮานนะเจริญจึงรอเจโอรอจารงเดอเนาะเนี่ยฟ้าฟ้าเขาตื่นแล้วป้อเจป้อจวนสุดเจจิมว่าเขาใช้ตรงปูลีโอว่าป้อเจเนาะนายอ่ะจริงเชว่าเขาจะเป็นเดอสุดเจเชปูหลังเชลู่ลู่เลยจริงเทียจอขอเราจิ้มว่าเชิดปืนเทียจอขอเราจิ้มว่าเชิดปืนต้องมายิงเตี้ยเหยียจอเราล้อเดือดสิมาจิ้มว่าเชิดรงปืนหรือเทียนอะไรจีเลยที่ลิมามุนเทียนเทียเทียจีเทียนเทียต่อยเขาหยุดเชิดวัวดอวัดดีหลับปืนจีปืนเต่าเนาะเนี่ยนอตุ่ตีเราที่จีเยลินเต่าเนาะจีจีปืนเขาเนาะจากนั้นตุ่จงตู้เขี่ยที่จีเจียเป็ดปืนเนาะเราจีปืนเนาะเราจิ้มว่าเชิดมือเลยจีหลับปืนขอนอนใจการดูตะกี้จอมาชัวเชียนเทียชปืนขอตื่นเราเป็นมาลิมุนเทียเลยจอมีเป็นเนี่ยคือตีนเราที่ริมาเราปวดเชิดโดดีจมเต๋อจียิงปืนหลัดช้าซึ่งเนาะจีเขามาลิมุนกาตีนยนต้องปอบโดดีเต๋อเต๋อจะรอจุดจวดดูจีมาชัวติ้งไต่ดูจีจีแล้วปืนเต๋อโอ้วุจีอาเลยปืนเกียนเตอจงตู้ติเปลี่ยลุเสียหันเตอมาเลยชิงเจนตรงนั่นยอดเตอเลยปืนเตอเป็ดต่อมินจีนะมามีจังตรงล้อยาดอกเป็ดได้สิมาเป็ดจีฮะป้อเจ๋อเลยซื้อจะจีจงปืนเกียนเลยจะปืนโรชันดานอแล้วนะเจ้าวุจาหยกปืนเกียตุจิตเตอปืนนะเนาะอีตู้หยกหมดปืนอัตุมาจึงพิงจงเตอพิงยอดจงเตอขอจู้ตังเตอรอว่าจะเจอหนอหูอีลูชัวร้องเกาหลียอตุ๊ดที่เล่าว่าต้องเดินเล่นเหนียนนะยอจะหูต้วนได้มีต้องเออมีต้องเออลองเจียอย่างนอก็ตุ๊มีหยอมมอลีจะหายลินเดอร์โอ้ว่าเจียเนี่ยต้องลองนะยายลูชัวเดินหูจะก็อย่าต้องเหนียหูต้วนได้เนอะอ่ะลินตือหูเนี่ยตากาตีเปลี่ยนชีสุดจอลงตากาหูรัวตัวมีต้องเออมีต้องเออลำมุเจียก็ตุ้มีเนื้อมะม่วงเลยจะหายินเดอร์เนอะจะว่าจะรออ่อนเด็กจริงอตัวต้องเทียอีตุกเกอหัวจวนังกับรองเด็กดูจวนเด็กน้องไม่แม่งจะจังเลยโลลูชวนเด็กจงกุลีต้องเนี่ยหูตัวเตี้ยเนอะrong gu li yo gu ni hu tuo shu tie ni na zuo ko xiu de rong rong xi bu yo na ni zuo di yo gu mlong rong gu gao ni hu tuo na ta xi ma
bây giờ bố bê trông nó đê lì đê ủ chà khó nhà nó có chỉ họ chỉ tuổi hay có nhỉ họ tuổi ủ chà họ tuổi tao thì họ bao thì bây giờ họ nó ná nhỉ tông thì ô nhỉ chỉ họ cũng nhỉ lâu cũng nhỉ yên ý chữ chí mù yếu hà rộng lì để tao trông họ bê nó trông tu ta lì nó lợi nhưng chỉ là tao là mau tuổi lì yếu tuổi lì yếu cũng chỉ tuổi mà nhà hậu sĩ mình chỉ nhà yếu yếu nữa ô tụ nón chè yếu chỉ yếu lâu thầu nó chê gọi anh hình nón chai họ tụ huân lệnh chỉ sát sát chỉ một bư lợi nó chỉ chê yếu tụ châu gió lợi nó anh hình thầy thiên lệnh một cha kia nên lệnh chỉ sơ đặt khá lò xê nụ ngọng mua đá chỉ sơ sơ lợi một cha kia nên lệnh chỉ nên lệnh thiên lệnh sơ lò chỉ lâu sơ đợi bê lệnh thầy thiên lệnh nhó kia thầy tiếp biên chỉ sơ chê chó lùng đặt khá hù đùa tuôn thầy thông thầy chê tuô chỉ rung gù lệ thầy rê rò lợi thầy nơ sơ chua xua lò hù kiên thầy Tông ư, đã khá là một chế hò, có tụi mình nhớ mắm mò lửa nè. Là một chế nè, của tụi tỏ cò. Ô, lúc xua sự rê rò tụi tìa lù. Lớp bê nhìn tớ mà bó cả cơ sở tà lù. Chọn tụi chỗ tên đi nò. Nụ tư bóng khỏi, lỡ chủ nhớ bộ bể à, hạ rộng thêm mà. Chọn tông xế xá, chỗ sổ thêm mà tụi chỉ bọn tụi lì nè. Chọn tụi mà chọn tụi tìa lì nò. Ô chị tàu lùa lô lỡ bên hình tàu yếu ổ chà chị bỏ cá yếu ổ chà lì chế lò chị xó chị mua chế chị lì bư kênh là chà rộng tàu sư lô ná chị bên hình lùa sư yên chà lô yô chị tàu lù tù nó tùa rê lửng ta kìa lù tàu rung lì nò chì ô nè yào ổ lệnh thiên nè chùa thì yô kìm khó tư nà chông tù bổ nò nà chị bảo lì lửng ta bây giờ mù chế lò chị mù đê nhìn nó tụt bên đá chế tụt trong khoảng nó ít đá sụt đua đi, bây kia khoảng nó một chỉ trong chế luôn, hiểu tụi nó hiểu tụi đã chế lên ta, nhưng mà khó xịt thả nó sẽ trói lồng hồ đua ta, tông ư, có tụi mình nhớ mò mò đi rồi, cái chim mù chế à, cú tụt tọt co, ô cha thổ hại cho dễ dù nó chế ô cha nó luôn xuống, nó tọt cá tua rồi nó, ô, nó bên này nó sẽ chế thổ non chai luôn. Mạnh cho đến giờ tên lâu tên đàn này tên lâu thật thái tía sủa lúc trong chuồng đó mà tôi mua cho cứ tình trình trí tía cho cháu liền đó là tôi tôi mù chỉ tao lâu nó chỉ mạnh cho chiến tu ư chả nó chuyện chê lì ư yếu ô chá là tí lâu sai rõ bể chọn tông bể cá chi chê chế mùn chê chọn tông bể lù tả xí nó bình nhau chỉ tao khó nó lên lần ta tiếp liệt tụi nó tụi cho mạnh chê hiểu nên là tụi đã chính chế bê yếu xa xư nữa chê lớp bé nên non chai lu, tổ phong từ một sau lông bé cho nên tông chỉ cho nên tông lo lấy lo thế là bỏ, yếu vô chăn chê đồ xấu, chỉ bỏ can chê đi người ta cho nó lo đâu rồi chê chỉ tao muốn chê cho to, một trò cho mấy giờ chỉ sửa được mà đi, là ô tiệt đồng đồng được đồ xấu xưa ho, tên tông mà tiệt cho mà lo chỉ lo xưa nữa nữa, yếu lớp bé tuân tử mà đi ô tiêu chê khở đồng cho nhân tông đỡ một cho đồ sâu một nhót đồ sâu anh trai hình lưu tua sống chia trong đá lúc này khó chú vò rốt tàu chi là luôn đá tia tró lòng hụ đuôn đá tuôn đá tông ư có nhó khó tư vò có tụi mình nhó mò mò lại cú tua tỏ cơ ra ca mù chê nó chí thầu hai linh tàu tàn trò chuyện nó lưu xuống vò luôn đá tuôn lưu ô là bên nhà nó nhớ chỗ sống tông lớn chiên tới trong đá lúc này khó chú kia tu này đun chia tu tròn đá ư chia chế trong cổ chỉ yon nèng lấy nhớ đây là thích chế chia như chỉ bỏ chân liền nè à giờ tu đã chi rồi nếu cũng chai lúc này khó chú thế nếu cũng lo chỉ tí lúc khó chú thế ta nhớ đây giờ tỏi có bỏ gì rùa tu này đun chia tỏ xứ nữa chế thầu nó là bên tu non chai rồi yêu quá chà luôn chúa địa gì chúa địa của chỗ sầu tông rồi xưng ta uống cái lần chơi gió tua trên cây là gió gió uli trả li thia gió liên tới chị chơi niên tới tua say ron đã lúc họ chung đã chỉ bỏ là bên nhà nó chỉ niên tới chỉ kia là cá niên chia chỉ chơi là cá tua nữa ô chỉ tàu kia lần chia chỉ chọn tua cho cán tông là nhớ sầu tiền ô nhớ hậu chỉ chỉ hù ta tông ư có nhóc có tươi cái chuyện cái loài
ก็ตัวมีอยู่มั่งไม่กูตัวต่อก่อนก็จริงไก่รอถูกหายนอที่เจและเป็นเหตุโฉเจกัวสนานโอ้ตัวกัวจะละมัวหูเนี่ยหูจีหูตัวหูเตะลูจนกัวรอเป็นรองเนื้อสื่อเจตัวเขาจ่อลงจากก็หายตัวตัวก็ปองไก่รอนะอยู่ก็จริงไก่รอเจกูตัวนั่นเองหายตัวตันทอจิรุสุนงอโน่เขาขันตรงตัวอุณอาเก่งก็เขาเตี้ยเจ้าและเป็นนิสงชัยรู้ชีปอก้าวจ่าเจถนอเจลิงจับผอยโสนายอเจเที่ยสวดผอตัวนะหลาตัวผอดอดีเสื้อตื้อตัวชิเตาหวีเตี้ยมดับผอเขาเกียร์ลอยจับผอเตาขีนอจออายจะชั่วผออย่าลอยจ่อยอย่าลอยจืดชั่วผอชิเจงเจจะชั่วผอเดี๋ยวเราตันทอละจีตัวเจตุจินเขาได้จินจอจินเขาได้จิตชื่อหรือเจตัวอิหยบผ่อนดอกปงดอกจอตันทอสุจิมลงเจวัจจาเจเนียนตรงเจนตรงตัวเตียนหรือน้อเจยงกุลิขังตรงกิโก้กิโก้กิโก้หน่อยตีดงตีดงเขาตัวตาหนอโยเนี่ยหลังเที่ยเนี่ยจวงเกออตุนแต่ยออตุนยอดตัวสูงต่อตัวสูงเลยเขาต้องอยู่ตุนยอหกกาลูถุนนอเจนเชนเนียนตืออ๋อเป็ดดงอ๋อเป็ดดงตรงตัวเจนเชตัวตีงโกตรงตือว่าเนี่ยต้องเตียนเจนเชตัวจวกเกียนเนี่ยต้องเจนเนี่ยต้องจีเลกัวตีชัวปากัวเนี่ยน้อหลังเทียจวกน้อสุดเจนตัววงตัวตัวหูเนอะเจนเชนเนียนตือเทียเนียนหลังเนี่ยว่าต้องอัดตัวเจนเชวิบวงนอจะหูเจจะปงจะหูจินนอนดับปงเฮนอจะหูซึ่งตาโยนอนยุ่งจู่หูหออีตู่เจยุ่งกูเลยว่ากิ๊กกิ๊กกิ๊กเด้อยุ่งเขี้ยจีเขี้ยจีถนนเนี่ยเนี่ยว่าหลังเที่ยนี่จ้าตุนชายเหรออาตู่เที่ยมาว่าเตียวเตียเท่าเต่าจะชอบพอเจ้าหลังตีจุดจับพอเจจู่ว่าดอดีจะจ้องตู่ลิจิปอกเกลีนอนยังไม่จู่ว่าโดดินเดินตามเท่าเจลาสวดมั่วดูตัวเขาสิเจอีหลังตัวอีหยบผ่อนเดินโจจีโอ้ยงูลีเนี่ยเดินเขี้ยโลเนี่ยเดินเขี้ยแต่ชิมาจงกูลีว่าหนึ่งมือที่เปลี่ยนสิเจนี่จ้อลงจากการหล่อเนอะจากการหล่อจีเนี่ยหลังที่เนี่ยจวงเกิดมันเกิดย่อจากส่งตรงมึงจีตุนจงจู่เขามาจงกูลีอะตรงด่าอ๋อตุนตัวหน่อยเดี๋ยวตรงต้องกับปัวจาน่ะนอหลอนจุนจู้เขาตัวซึ่งนอเนอร์ไฮชิโตลูลีวัวจัดที่เปลี่ยนชีสิเจรุงโกตุนเดอจักกันหล่อจักกันหล่อเจหล่อจู้มุ่งเนี่ยต้องเดอจู้หมูดานอนอจู้ดิเดอดิเดอตัวต่อจู้ดิเดอต่อจีเนี่ยต้องเจนจู้อีจ่าอีจ่าปากัวปากัวนอสิเจลูกช่วยยาวจูยาวจูยาวจูเดอเจโอเนี่ยหลังเที่ยนี่จ้าตัวเจกัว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 ใช่หรือใช่หรือเนี่ยน้อดีจริงจอส่งตรงหรือสุดจีโอ้อันนี้จิตตัวรัวรู้ถุนน้อเจอันนี้ย้อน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 นุ่งตื่นอยู่เช่เนี่ยน้อเห็นแต่ปุตตะกัดตัวน้อจีย้อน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 เจียนเจียนแต่ลูกจูเต่าลูกจูเต่าตัวรู้ตัวรู้มาหายาจิตตัวรัวรู้สาหิตเตียนเชียร์จ่อหลอกได้อยู่จีมอเตียจุลินอฉือฉีเนาะเราเป็ดจงจัวเนาะเทียตัวเนาะวัวจ่าโจเนาะตัวเนาะจึงมอเตเนาะติดเตี้ยรู้เจอันเนี่ยคือเตี้ยเนี่ยหลังเทียเนี่ยจัวนะย่อที่เดียววัวจ่าจึงไกลเลยรู้ตึงเจตัวโตจะสูงเนาะเลยเจย่อตื่นสูงเนาะซื้อจอยการดูตากีปอกเก๋ไม่ไม่นู้ตัดตัวจอยงไกลเลยเจอมาเลี้ยงไกลรู้หอจีลินเต่าเจเจอช้อมหมูเลยก็อตุมีกูตีนอที่ลิงยอดส่งตรงสูงเจียนยอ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 นมายังให้เจี๊ยจีเต่าลัวยอดปืนไก่ขอมัวจูยอลินดาอตุละมูยอดชิเขวเกจงเดิมันชายชิงชายลีนะโยกันตุละรูรูตัวเดียวลุนูมาลีเต่าตัวจีก็มาตัวส่งเจียวกันตรงเนาะโอ้ช้ามาเลียบไปว่าขอเช็ดเชื้อซื้อห้องจีปอนี่ตีเราตรงเลยเดียวจ้าไงแล้วกะไงไงก็ชิงไงจ่ออึ้งไงหมูจ่อย
มัวเนาะชัวชิยออุลิจาโลงกาติยูคงลาคงนาวเดอเทียเตเจเปตัวตองเดยอตุตือลองกาตุนเตมูซือจอจิโยเยปอเชตันทอโลกาจิมูเจซือจิตอลัวเลลองกออเนกุตีโนเทลิงเกเกชงตงโซลอจอนตัวจอหาวจูถงยอสงตงมาปอนชาเลเปวงละตึนเชนชัยงไกลอจอนตัวจอหาวเอ็นชาเลเปวงขอสิเจ้าที่มาหายันชัยรูจิตอลัวเลจิออตุมีลัวนายันจีละซอนโดตรงเดอะขอเจ้าเลปึงเดอะจีหลอนทอจุดจวงก็จอนหน้าเทียอย่าตือสังกาจังกาเคขอนเตอร์สุจียิ่งจีฮูจีเทียเนี่ยตรงนี้ลูมูเจตาสีนอลูออนเนี่ยลัวนอดเทียเรามุมมาเทียนตู่เทียเต้ไหมขอเชี่ยขอไกลเราออตุมังเมื่อเป็นสียาเทียเรามูหรือซึ่งมันบงโกลีวะเหลือจุ่มลงช่วงลงคอยเคี่ยวหมูซึ่งมาเดียจากการหลอดจอโจเหลือเตะกูเรียกกูเตะเลยจีอาตอดจงหอบไปจีมัวช่วงตรงยันชอเลยที่เราตัวรัวมาอ๋อตัวมันใช้จริงใช้เราอยู่ตัวเดียเลยเขาเหอหัวซื้อโอ้ถอนนอกเคี่ยวจอเตะกูเรียกกูเตะจีเสียมาลีรอดตัวมาลีจริงจังใช้ไปเจอมาลีลอเจลอจอเจตัวตาชูลอจอเจลอกวยละยี่ปลวกหนาๆตรงนี้เทียจีเทียมาลีลอเคียเด้อลอจิมลงจอเราหายลอจิเป้าสาเตียนเชจเราละดาซื้อไอ้ลอที่ลีตองมูลินเตอร์เจมุจอลินเตอร์มันนะมอมันหมดได้จีลอเฮลอโอลินเตอร์โจลอจีโอ้ตุนเตอร์เราหม้อโตอันเนียนี่ที่เราต้องละมังก็ยิ่งชิบเป้าชิบปล่อยที่เราต้องดูเขาตื่นจบปอนชาเล่ไปวอสุจีออตุนชาจะออตุนจะได้เขียนหล่อนอซื้อก่อนเลยเจ้าวัดตีนเดลฮะป้าหมุนดอนเทียจิตเท่ารอฮาเลียนนอโตจอนี่เจ้าจีวันเสด็จยอดตรงดาเจนดาเจโอเลยที่จะยอลินเตยว่าจันเนี่ยจอลัวก็เนี่ยจิมนองไปเต็นหล่อนอเตลูจิบเป้าจิ้งนอเลยเลยว่าจ่าเสด็จซื้อว่าถัดถ่าลินเตอร์จะชวนให้จดตัวไปจะเหล่าเกียร์ซึ่งไปตื่นชายหมู่นะไอ้ยาววิริจันเนี่ยไปตุลัวก็เนี่ยมั่วเป็นเสือมั่วเป็นเสือตามบริกรจะเอาหมู่ที่สี่เท่าที่หาจงไอ้มั่วที่ต้องซื้อยอดชอลินเตอร์ในเจ้ามั่วเนี่ยไปตุนอตันจอที่จีเจไปจะเหล่านั่นเทียตอนเนี่ยจริงๆชุบป้อชาซึ่งตาเจเนี่ยแหล่งเที่ยเนี่ยจวงกับเที่ยวกลัวเด้อจีเป้าวิ่งเนี่ยต้องหายตัวอื้อเตียนเชยเป็นหมดเชยจุดจงหวนเชยเนี่ยจิตสาก็เป็นหมดตัวจีนี่แหละดาลินเต๋อซื้อเอก็เป็นหมูนะจีเป็นทีลิหมูน้าหม้อมาจงใช้ติดเตี้ยอื้อมวยเนี่ยป้อนเนี่ยตัวหูจงกอลีลูกชั่วมาจงกอลีอย่าต้องเนียนตายังตัวหูเกียร์ต้องตัวต้องลุ่มเปย์เตี้ยต้องยกหอตื้อเนี่ยเราต้องตัวมีหยอมม้อเลยก็ต่อหรือตัวต่อต้องเอก็ตะก้าหล่อเจนเตี้ยตัวหูเลยนอเทมายกปุ่บไปหาจงมาเป้มาชายจริงชายยิ่งจิตตัวลูกเกียรีจะกึดตีเดออย่าเล่นเด็กจะไม่ตู้เลยเนี่ยเป้ตัวก่อจริงใช่เนียนจีเต้เต้เหม่งเท่าจะเหล่ามวยจะเหล่ายิ่งจีต่างต่างยิ่งย่อเดินใจลีก่อเลยนะจีถมนอเหลิงชายนะย่อย่ออยู่ดักการมุนเทียเนี่ยตู้ต้องรอจากเราตื้นลีเลยจีเจ็ดการดูตากีจนเริ่มมาลีมูนะจีการดูตะกี้เด้อมาลิจอนเนี่ยลัวที่เลยที่มาตะก้ามมาก็อ่อนเนี่ยลัวน้ำมันชายจริงชายเดียวนะยังมาตะก้ามหมูจอมหมูชายจะโอ้ชาเล็บไปวอเตียโรเนี่ยด่าเลยเนี่ยจอเลยเนี่ยด่าจีนเด้อจีเป้าเลยนะรอม้วนเนี่ยต้องต่อเต้าจีจ้าเนี่ยต้องหมูโจต่อเชยตุจีเด็กก็ยังเชยเป้าชีลูกกดจีนนะสิจีตื้อมันเนี่ยต้องจมูกจอดต่อจีมันเนี่ยต้องนอกวัดดาวดีโลมัวปลาหิวเต็นเต๋อทอตามัวเต๋อเต็นเต๋อจอจีป้อชาเต๋อตามัวไก่นอลึกตาแล้วมุดจอจีจิ้งใช้จิ้งยัวเลยล่ะถ้านอกจีวัดจอต้องจีกุมเป้าเต๋อเทียฉีเชี่ยเหงื่อนะอย่าให้เตี้ยตุเจียหรือชีตุด้านอ่ะอย่าหนึ่งต่อกูตุตู้ตัวหนึ่งหลัดนอมีจีนเดซื้อมาปวดเชอร์เจี๊ยชีนือต่อนอหนึ่งมกุตุตู้นอวชีวดาวดีลินอตาวปวดจวกแกในตำบลนอเลยมากูชิ้งเชี่ยลีกูยิ่งยศตัวมดหนึ่งตัวก่อนตัวซื้อลินดาวจะหนึ่งจ้าเพ่ตำบลลินอเจ
ยินเหล่าตุจิปอก้าอยู่มันเนี่ยต้องเฝ้าลีเดาหล่อยอปอใจปอจั่วที่ซื้ออาหมดจะเจอซื้อจีรุลินเดาจีอาอยู่วัดจ่าโลเนี่ยนอเนี่ยต้องสีที่เดียรุลินนอละจีกาเลียเนี่ยจีจานจีเขาอยู่แก่เนี่ยจีเจ้ากูว่าจีจอยเจ้ากูมาเลี้ยมุขเขินเตียงปอชาเตียงกันในวัดดินนะจีมุขเขินโจกีเนี่ยจั่วหน่อยหลังมุขปอตัวเขาซื้อนะจีต้องจีเทียหล่าเต้าหลังมุขเขินเตียงปอชาวัดดีเตียงกันวัดดินซื้อแก่แก่ลีเลยจีมุขเขินปอตัวเขาตาจีเจียชงเจียนตรงเตียงเดี๋ยวเราจั่วโจซื้อเจียเลยจีจักก้าเราเจนนะเจ้าก็เราจะเจ๊เจ๊ต้องจีชิ้งเสียแก่ชิชิเสียเดี๋ยวจะตูดานเดี๋ยวจู่กูยังมุ่งเพลเลยเหี้ยตามบอลินเดอร์ยงลินนอเลยเจ้าต้องจีอยู่จะก็มุ่งตัวกับเต่าซื่อๆเลยเนาะเจ้าต้องจีที่ลีมุ่งยาวอีตัวกุฏิก็ตัวกุฏินั้นเราต้องจีมุ่งตัวกุฏินเดี๋ยวจีก้าเนาะเดี๋ยวเดี๋ยวมุ่งตัวเจ้าชู้นะมาหนึ่งมุ่งด่าแต่สิ่งเดียวมุ่งตัวตูดานนะเจ้โอ้ยังใช่รู้วิญญาณมันปอดต้องยันเราจงลินเต่าหลับนะจะยึดจิตกรรมตัวมีตีเราลงใช้กัวหมูจิตเต่าแล้วก็หามุนเทียหรือตู่ชี้หายชี้หายจะยึดจิตกรรมเนาะจะต้องจิตตัวมุนเทียด้วยตุกุตีเทียตุกุตีจิตกรรมเทียนะโอ้ถอนนาจิมเบาเต่าเลยยันเนจิมูจะกูหมูกูซึ่งตากูยิ่งชินชายเลยตัวเราจะกูตัวกูเปรู้หายนอจิตุกุตีน่ะทีเดียวก็ชอบตุเชียเจียกูมันรอไปตุกุตีแล้วชิถ่าใช่ยังแล้วกาน่ะเราละฮอนดอกก็มูยันเดที่เรามันมูฮูจะกุตีเอาไปตุตัวชิถ่าเนอะจะชิถ่ามูชิถ่าลอยทีเดียวยันเลยก็ซื้อเนี่ยจะเช่าตุได้จีก็ยันยามัวสิล่ะยันยามัวเตี้ยจะเจาะจอกเขงเลียนเนี่ยหุ่นจอกเขงตรงเต็มตุ้มหยวนเดน้อยม้อยงอนจอกเก่งเต็มเดินนะยันตุ้มจะเจาะจอกเขงยันตุ้มหมดหยุดเจียนหยุดเจ้าจีจะใช้ได้จีในตัวนั้นจู้ยาลิจะจ่อยยาหมูจ่อยยาจะตัวชี้ยังเนี่ยว่าด้านเดียที่จียาตัวเราอยาตัวยังได้เดี๋ยวเย็นต้องมีชีโตยาเส้นนะจีโอ้ถุนนั่นละมันจ่อถึงเทมาลิจ่าจ่อเนอะโอ้ยาเตี้ยชายาตัวจ่อยจะเข้ากงเต๋อเนอะเจ้าหมูยาจ่อเดี๋ยวขันเย็นต้องจ่อยดูยาก็ยาดูก็ยาว่าดูก็หมูเส้นนะจีทุนนอต้องจีที่ในหมู่เนาะที่ในหมู่ฐานเราเยอะจามัวเด้อเยอะจามัวลูกเนี่ยเนาะกูตุตุตาสินเนี่ยเลยก็ยิ่งเนาะเต็มเต็มเหมือนอุ่นแรงแต่เนาะอุ่นดูรู้เลยจีนู่นเนาะกูมีอยากจะกูตีเลยจะกูตีสินทอกกูหมู่ดิชุดเล่นชุดตุยจิกาหมู่เล่นชายเท่าเลยจีเลยเนาะก็สินะกูเป้าไอเด็กก็ยิ่งใจจะขึ้นกงเลยก่อนดอกกูเทียจอก็เทียมัวก็จะขึ้นกงก่อยเนี่ยน้องก็ที่ลีป้าตัวกูจ้ะกูว่าม้วนเนี่ยดัดตัวเดี๋ยวตัวปอเจจ้ะก่อนดอกกูอึมูหายลินเตอร์จีอยู่จากม้วนเทียเดี๋ยวตัวนี่เราเล่าเลยเทียเนี่ยน้องย้อนมูเด็ดเด้งใช้ตื้อมูจีเต่าเลยเทียจีม้วนจอเลยมูก็จีมูด่ะมูจ้ะก็ย้อนชุดต่อเสียก็ย้อนบอกลีจ่าเรากูมาม้วนตัวก็เอาย้อนเงี้ยย้อนลีจ่าเรากูมาม้วนตัวก็แต่จู่ก่อนดอกกูมูจอยสีก็เตะจุดจีก็ตัวก็โตเนี่ยได้ตัวหนูสิจีกูยัวลินดาวซื้อยังจำหมดเถอะยัวลินดาวจีตัวละกูจะโตอินยอชอชัวต่อเสียเถอะอินยอขอเงียเถอะตัวตัวเนี่ยไกลตัวตัวกูนอเถอะจอยมูเรากูมันเราก็มูเถอะเนี่ยนอต้องจีเถอะยัวลินดาวโตเกินด่ะต้องจีเถอะจอลงจากกันลอยเถอะหรือมัวแต่อินชอชัวต่อเสียโตยังจำหมดเนาะยิ่งมาตัวไก่ที่ชิมูจะยังรำมัวน้อจะเจ้าจีมูโลมูจะอึตัวไก่อึกาไก่มูที่ชิเทียมูจอดเปย์จีกูก็ชดต่อเสียที่จะกูมูย้อนเปย์ปูต่อเปย์ว่าทั้งเปย์นะย้อนเจอตัวที่จีกูมาลีว่าเขาหรือเจ้าเสียนะจีถูน้อที่ลิมบ้าเนอะจียังรำมัวมายังรำมัวมัวจะยุ่งเจียนยุ่งเจ้าเนาะยังที่เรามาหมู่มั่วกี้จะยุ่งเจียนยุ่งจองเดินตีเกียจจะหูน่าทงปัวจียังจีงกาได้จีงกาเกียพัดเต็งกุลูเทียงกาเกียจะชัวต่อเชียนเดซือหอต้องจีจะต้องจีมาลินดีชูเทียงกาผ่อนกาชัวผ่อนดีชัวผ่อนอุนอเต็นเตอร์กาไกวอที่ชีจีเดี๋ยวตัวเนี่ยกูตีจีตัวนะที่ตัวเนอะ
ยโอก็ตุกติจิตุนอตัวจีที่ลิตัวจอดปวกเปรูตัวจอดเปเจโอหาจงมาล่อหิงจองชายแห่งลีจอนตงมาอย่าจอนตงจืนตงลอยลอลอจิเนยออเปปัวเต็นเตอจิตาซึนอเนโอ้ตัวจอลหาจงตุจิอาติยมุนจิตุด้านเดซึตัวจอลหาจงเดซึเจตึงชายเลยนะเดี๋ยวชีมายังวิยาหนูตุตุตุตาชินเองจะเสียเลยเดียยี่ยาลินเตอร์จีมูเราชีเตาเลยเดียยัวเตามูจ้าเย่มูจ้าดีตุด้านเราก็ตุด้านตัวจ้ายาเยาจามัวจนตัวชี้ยังเทจีเยาจามัวตัวจ้ากุ้งอาพอตัวที่เสียเลยเดียตัวหนูจ้าจะตัวชีตัวเราตัวอีพอตรงหนูก็เตาเนี่ยน้อตุด้านตุรอวะกูตัวเทียจอนจีถูน้อยอยู่ร่ำหัวเทียต้องจีก้อนในทะเลหมูเนอะหมูเจก็ตัวจอนเดอตาชูดัวสิเจงก็หมูจีต้องจีชอบสื่อมตัวพอเลยนะมัวชัวพอจู่จัวจัวจือมัวเจี๊ยที่จู่มัวเจี๊ยเราชัวพอตัวปีปีปะปะเขาขอนอนเลยจู่จัวจัวชัวพอตาเจตัวอีพอเขาจู่จัวจัวจัวพอตาเจตัวอีพอเขาตัวจ้องตุ่นเตี้ยไหลโอ้เทียเชิดก็จงปื้อเลยจีก็ตัวมีจิตุ่นเราที่ลิมเทียเกิดเขาเชิดจงปื้อเจียวเกิดตรงนี้จะเพิ่งช่วงเดียวจ้องตุ่นเด็กเขาหมดเกลือก็ตัวจ้องเด็กจีตัวต่อไปตัวหน้าเจียเทียนะจีมัวเจียจะหลับพร้อมเด็กเขาจู่มาชื่อกาเลยสิลูทีเปลี่ยนรอนยักกึ่งอย่างนี้เชียเต็งสิล่ะนะยายตัวเดียร์ไรเจอเนาะตัวเก่าอย่างจามัวลุ่มเป็นด่านนะอย่างจามัวเนี่ยขอเตือนก็ปนเนี่ยม่อๆเลยแล้วก็กูตัวหูก็ดูชมลงมาหูเด้อตัวซึ่งนะโอ้ถุนน้องก็เนี่ยกูตีนอนน้อยยายรงกลุ่ช่วงเดือหูตัวเลยเดียวปวยยอดเลยจียอดนะอันเนียนหลัวอีบใช่หายเดียวมดตัวหูเลยเนาะเดียร์ไหลถุนนอจีอยู่จามัวทีเนี่ยตัวชัดๆเจ้าก่อนเนื้อตัวเจมินจีจอที่เปลี่ยนชื่อจอลงจากข้าหูดูตัวด่าอยู่จามัวนี่ยอดคอเตื่อก็ปนเนี่ยม่อม่อเลยแล้วก็กูตัวหูก็เนาะสุจีโอ้ถุนนอจีต้องจีปลอหูจีซอตาปอกักเกจีสตาจีโตลูเลยนะมัวชั่วพอเราจืดจุดจวดรูดับพอจอมจอต่อเนาะอย่าตุนนอนตาตัวจอกูจีเคียนเลยนะนะกูสวดกูสวดพอตัวก่อนตัวเกียรติของนอซึ่งตาโนจีอีเปลี่ยนจอซึ่งเจหูเลยเจรูอีเปลี่ยนจอเจหูตัวเจเจเลยรู้อยู่เดียวว่าเจียงกับลงนะเชียวในตู้ช่วงกับลงนะว่าเจียยอดแล้วตู้จื้อรอรู้ชัวร์เนอะโอ้ว่าจ่ายงว่าอยากจื้อรอรู้ชัวร์สุดเดียอยากเลยตู้จีล้อนะจีโตลุงขอนอนมายอดจนใจลีวาจะเนี่ยตู้ถ่านอ่ะตัวหูจะเนี่ยตู้เจหูยองกูนอยัวจู่ยอดตู้นอซื้อลินตาลุงถุนนอจีอย่านอต้องจีเดียวอยู่ว่าจ่ายลุยอดลุก็จีเสือหล่ออยู่ชื่อว่าจ่าซื่อยิ่งจำมัวเด้อชัดเชิดตัวยังกูเอาอ้อก้าชัวต่อเชียนก็ตาจ่อยต่อก่อนนี้ตัวเจมินจีจ่อกูมาเสือหล่อว่าเขาหรือเจ้าซื่อก็อาจจะชัดเชิดมายังก็ชัดเชิดน่ะหล่อมึงกาเตยจะหล่อเจ้าก็เขาจู้จีหลานลูกกับปกเกล้อมจีตัวเสือต้องจีมันใช้จริงใช้รู้ยิ่งถุนนอจีต้องจีเทลีย่านเสียมงกาเคียตัวจอยังจะตัวลอดจอยลวดลีปลาเล่าหนึ่งงาจอยเราปอจุดจุดปีปีปปงจอมาลวดตัวยังนกูปีปีปปงไอตัวปีปีปปงเขาตัวเทียปาตังชอปุ่นตัวเตียงตัวเทียมาจงใช้สิจงใช้รู้จอบพร้อมตัวตันชอสุดเจจอลงหูตัวด่าอยู่จามัวนี่ยังขอเตือก็ปนเนี่ยม่อๆเลยแล้วก็กูตัวต่อแน่นอนง้าวรอลูกตอกเกอร์จีอุลุชมเราเนาะตอกกาเกินสิตัวเตี้ยรู้
哦，当子们拆钱拆咯。如说那些药叫你落的，你冷天你坐了海底落海底头，多着热了吗？孤单错的嘛，那如说那毛那大干的多呢，药是手里落都拿掉了。有人摸了，可是手了大些，那那多着是认得了。收了估计都落里能打了几东西嘛，拆钱拆嘛，多得扎盘都跌嘛，啥药药也好很那些。念到许多好多招，有说跑多少那只？哦，同那只用差很咯。我家多热又中到冷的，这个户多都说都单错一点，你要多当狗那是只。我家不凶不动都得只，用过的就多得念头错嘛，不凶不动都得得嘛。真要被肉嘛哦，做错点头接人的多贴接，你那动机蛮差很咯，同得嘛人嘛错理了是，该接受了就让摸了，过去受了大心那能多做好那人大，有人摸贴受真大心都抓破了，怕等咕噜接接了呢，接抓破了怕等咕噜接接都见接接接我家。做多顶头的红龙胸龙洞的嘛，正要被人个阿子都要包被中昨天嘛，就到落哟，包个哥嘛手打嘛，动啊动机嘛，不好嘛扎打落热打龙嘛，落到好嘛不好嘛是落热打打是，有人摸只手整了赚多只超级路那通波哇，人家就有钱用脚的多呢。抽着做，抽着做，莫给道路，然后去路哇，路子哇，早二年又见用做着好赚多钱，有一天莫叫了顶多赚到，一龙地门趟过到都住家，趟过到做山就叫了老街的花猪，叫了做破赚到，有天你请客工喏。